రోజు రోజుకు సైబర్ నేరగాళ్లు రెచ్చిపోతున్నారు. డిఫేక్ టెక్నాలజీని ఉపయోగించి అందిన కాడికి దోచుకుంటున్నారు. తాజాగా సీఎం చంద్రబాబు పేరుతో విశాఖపట్నంలో ఓ యువకుడిని బురిడి కొట్టించారు. ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ సాంకేతికతను వాడుకొని సీఎం చంద్రబాబు నాయుడు, మంత్రి లోకేష్ తరహాలో సైబర్ నేరగాళ్లు వీడియో కాన్ఫరెన్స్ కాల్స్ చేశారు. ఇక విశాఖ సీతంపేటలోని భూ వివాదాన్ని పరిష్కరిస్తామని నమ్మించి శ్రీనివాస్ రెడ్డి అనే బాధితుడి నుంచి దశల వారీగా 80,000 రూపాయలు కాజేశారు. అనంతరం తాను మోసపోయాను అని గుర్తించిన బాధితులు సైబర్ క్రైమ్ పోలీసులను ఆశ్రయించారు. ఈ ఫిర్యాదు మేరకు పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు. డీఫేక్ టెక్నాలజీని ఉపయోగించి ప్రముఖుల పేర్లతో జరుగుతున్న మోసాల పట్ల ప్రజలు అప్రమత్తంగా ఉండాలి అని సూచించారు. ఎలాంటి ధృవీకరణ లేకుండా డబ్బులు పంపవద్దు అని హెచ్చరించారు. సార్ నమస్తే సార్. సార్ సార్ నా పేరు శ్రీనివాస్ రెడ్డి సార్. సార్